สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางของแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทยที่เห็นอยู่นี่เป็นประวัติของดารามาดามค่ะ มาดามคำนวณ วันที่ 1 ที่ผ่านมาค่ะ คนสวยรวยน้ำใจ วันที่ 1 เมษาของเพิ่นหลุดไปเนาะค่ะ รัฐบาลไทยออก 514 สองตัว 47 มาดามคนสวยหลุดไป ก็บ่เป็นหยังค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ ดารามาดาม มาดามคำนวณ แนวทางใหม่ของเพิ่นพี่น้อง วันที่ 16 จะถึงนี้เนาะ เหลืออีกบ่กี่มื้อค่ะ มาแคปหน้าจอไว้ลุ้นกัน พิจารณาใหม่ ลุ้นลอตเตอรี่เนาะพี่น้อง มีเวลาหลายมื้อ กับมาดามคำนวณแนวทางใหม่เพิ่นรัฐบาลไทยค่ะ วิ่งรูดเพิ่นให้มาค่ะ ดารามาดาม วิ่งเพิ่นให้มา 3 กับ 8 ค่ะ สองตัวหกหาง 38 39 35 84 85 82 ค่ะ สามตัวสามหาง 138 43 482 239 วิ่งค่ะ 8 กับ 3 สองตัวค่ะ เน้นสองหาง 39 เอ้ย 38 39 แล้วก็ 82 ค่ะ สามตัวสองหางเพิ่นเน้น 138 239 ค่ะ มาดามคำนวณคนสวยรวยน้ำใจ แคปหน้าจอค่ะ แคปหน้าจอไว้ค่ะพี่น้อง ไปลุ้นต่อกับเพิ่น มาดามคำนวณคนสวยรวยน้ำใจ รัฐบาลไทยค่ะ 16 เมษาเนาะ 16 เมษานะ แคปหน้าจอเราไปต่อกับซองสุวรรณค่ะพี่น้อง ซองสุวรรณค่ะ ซองสุวรรณ รัฐบาลไทยวันที่ 1 ที่ผ่านมาเพิ่นเข้าไปหาตัวหนึ่งอยู่ค่ะ สามตัว 514 สองตัว 47 วิ่งรูดเพิ่นเข้าไปตัวหนึ่งอยู่เด้อค่ะ สองตัวมาหนึ่งตัวค่ะ ซองสุวรรณ วิ่งรูด สายวิ่งสายรูดค่ะ เอฟซีซองสุวรรณว่าจั่งใด ใผจะไปต่อกับเพิ่นมาค่ะ แคปหน้าจอไว้ ซองสุวรรณรัฐบาลไทยค่ะ ใผจะต่อกับเพิ่นค่ะ เตรียมแคปหน้าจอค่ะ กราบขอบบุญขอบคุณซองสุวรรณหลายๆ เนาะค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอาที่ผ่านมาบ่แม่นลืมขอบคุณมาดามคำนวณบ่ เจ๊ตา กราบขอบคุณดารามาดามคนสวยรวยน้ำใจค่ะ ที่ให้แนวทาง แล้วก็กำลังใจทุกอย่างเนาะค่ะ มาดามให้เจ๊ตามากราบขอบพระคุณเป็นอย่างสูงค่ะ มาดามคำนวณคนสวยรวยน้ำใจ เอามาต่อค่ะ ซองสุวรรณเพิ่นให้มา 3 กับ 7 สองตัวหกหาง 37 30 31 ค่ะ 73 70 71 สามตัวสามหางค่ะ 930 739 371 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ ซองสุวรรณ วิ่ง 3 กับ 7 เท่ากัน สองตัวสามหางค่ะ เพิ่นเน้น 39 กับ 30 กับ 71 ค่ะ ที่วงกลมให้ละ 3 สามตัวสามหางเด่นท่อกัน เน้นท่อกันหมดค่ะ 930 739 371 ค่ะ ของซองสุวรรณ แคปหน้าจอค่ะ ใผจะไปต่อกับเพิ่นซองสุวรรณ แคปไว้ แคปไว้ไปลุ้นกันวันที่ 16 เมษาค่ะ รัฐบาลไทย ใผจะไปต่อเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เลขก็เป็นเพียงแนวทางค่ะพี่น้อง อะไรก็เกิดขึ้นได้ หลุดไปก็กราบขอโทษขออภัย เอา ช.เชษชัยค่ะ หนุ่มน้อยหน้ามนคนรูปหล่อ หนุ่มน้อยหน้ามนคนรูปหล่อคนขยัน หลุดไปพี่น้อง วันที่ 1 เมษา 514 สามตัวบน 47 สองตัวเนาะค่ะ รัฐบาลไทย ช.เชษชัยหลุดไปค่ะ กราบขอโทษขออภัยแทนเพิ่นเนาะ เอฟซี ขออภัยเอฟซีแทน ช.เชษชัยค่ะ เอามาไปใหม่ตามต่อของเพิ่น ตามต่อไปใหม่ รัฐบาลไทยวันที่ 16 จะถึงนี้เด้อค่ะพี่น้อง พิจารณาแนวทางใหม่กับ ช.เชษชัย วิ่งค่ะ เพิ่นให้มา 5 กับ 3 สองตัวหกหางค่ะ 53 58 59 31 38 39 ค่ะ สามตัวสามหาง 438 439 431 ค่ะ วิ่งเด่น 3 รอง 5 สองตัวค่ะ 53 38 39 สามตัวค่ะ 438 439 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อ ไผจะต่อกับเพิ่นกะแคปหน้าจอไว้ค่ะ แนวทางใหม่ของเพิ่นรัฐบาลไทยเนาะพี่น้อง กราบขอบคุณ ขอบคุณ ช.เชษชัย ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ ต้นฉบับเพิ่นก็อยู่กับมาดามคำนวณค่ะ ที่เพิ่นให้มาเนาะ เพิ่นมานำกัน กราบขอบบุญขอบคุณหลายๆ ค่ะ ทั้งมาดามคำนวณ ทั้ง ช.เชษชัยค่ะ เอาแคปหน้าจอค่ะพี่น้อง แคปหน้าจอไว้ถ้าไปลุ้นลอตเตอรี่วันที่ 16 กัน รัฐบาลไทยเนาะค่ะ ไปต่อ รัฐบาลไทย เลขลับนางฟ้า ลับนางฟ้าค่ะพี่น้อง หลุดไปเนาะ 514 รัฐบาลไทย วันที่ 1 ที่ผ่านมา 47 ล่าง วิ่งรูดหลุด สองตัวบ่มา บ่เดิน บ่เข้าเนาะค่ะ ก็บ่เป็นหยัง เป็นกำลังแรงใจให้คือเก่า กราบขอบบุญขอบคุณเลขลับนางฟ้าค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมา ให้มาตลอดเนาะค่ะ เลขลับนางฟ้า กราบขอบบุญขอบคุณหลายๆ เอามาไปต่อรุ่นใหม่เนาะค่ะ วันที่ 16 แนวทางใหม่ของลับนางฟ้า วิ่งกับเพิ่นให้มา 2 กับ 3 ค่ะ สองตัวหกหาง 23 24 25 34 38 37 สามตัวค่ะ 123 138 134 สองตัวค่ะ สามหาง 23 34 38 สามหางค่ะ เน้น 123 138 134 อ้าว แคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับนางฟ้า แคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณลับนางฟ้าหลายๆ ค่ะ พิจารณาค่ะพี่น้อง รัฐบาลไทยอีกหลายมื้ออยู่พี่น้อง สามมื้อเนาะ เดี๋ยวเจ๊ตาก็ลงไปให้ก่อน ลงไปให้ก่อน ชอบของผู้ใดก็จัดของผู้นั้น พิจารณาแล้วก็แคปหน้าจอเนาะค่ะ แคปไว้ไปลุ้นต่อ หยิบจับลอตเตอรี่มีเวลาหลายมื้อ เซียนใดอยู่ในใจ เซียนใดอยู่ในดวงใจ พิจารณาแนวทางของเพิ่น แคปไว้ไปต่อเนาะค่ะ มาต่อด้วยเลขมีที่มาค่ะ รัฐบาลไทยวันที่ 1 เมษาที่ผ่านมาค่ะ เลขมีที่มา รัฐบาลไทยออก 514 ค่ะ สามตัวบน 47 ล่าง ของเพิ่นวิ่งเข้าไป 1 ค่ะ เข้าไปหนึ่งตัว เข้าไปหนึ่งตัว สองตัวมาหนึ่งตัวค่ะ รัฐบาลไทยของเลขมีที่มา มาลุ้นใหม่ไปต่อ สายวิ่งสายรูดเนาะพี่น้องนะ ตัวเด่น สายเด่น สายวิ่งสายรูด ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขมีที่มาค่ะ รัฐบาลไทย วิ่งรูด 4 กับ 3 สองตัวหกหางค่ะ สองตัวหกหาง 48 49 41 38 39 31 สามตัวค่ะ 148 138 139 วิ่งรูดเพิ่นเด่น 3 ตัวเดียวเด้อค่ะ วงกลมให้ตัวเดียว เลขมีที่มา สองตัวนี่สามหางค่ะ เพิ่นเน้น 48 38 39 เน้นสามตัวสามหางค่ะ 148 138 139 เน้นให้ถึงสามหางค่ะ สามตัว เอาพิจารณาพี่น้องแคปหน้าจอไว้ลุ้นต่อวันที่ 16 เมษาเนาะค่ะ รัฐบาลไทยกับเลขมีที่มาค่ะ กราบขอบบุญขอบคุณเลขมีที่มาหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ ขาดบ่ได้ก็คือ FC ค่ะ กราบขอบบุญขอบคุณหลายๆ ที่เข้ามารับชมรับฟัง มากดไลค์กดแชร์ มากดกำลังใจ กดหัวใจให้เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทยวันที่ 16 ค่ะ ขอให้สุขภาพแข็งแรงกันทุกคน มีความสุขกับปีใหม่ไทยเนาะพี่น้อง ปีใหม่ไทย ขอให้มีความสุขกัน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ